calamities. And calamities, when it coming to us, basically Allah subhanahu wa ta'ala wants to see how do we react to that calamity. If the calamity is not on us, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আশা করাম দেশ বিদেশ থাকি ভাই বইনাইন অকল যে যেখান থাকি আজকে লাইভো জয়েন অইছইন, সব ভালা আছইন, আর দোয়া করি ভালা থাকতা, আলহামদুলিল্লাহ। আমিও ভালা আছি। আজকে অইলো গিয়া আমি আছি ইস্ট লন্ডন মসজিদর সামনে। আর ইস্ট লন্ডন মসজিদর সামনে আজকে দেখউক্কা আমরার ভাইয়াইন অকলে, তারা 50 মাইল হাঁটি হাঁটি যাইবা, 50 মাইল, চিন্তা কররা নি, আল্লাহু আকবার। 50 মাইল হাঁটি হাঁটি যাইবা এই ইস্ট লন্ডন মসজিদ থাকি London Cambridge central মসজিদো যাইবা। আর ইখানো অনেক মানুষ আইছইন সাপোর্ট করার লাগিয়া তারারে এই কামর লাগি। আর তারা যেন ইটা যাইরা, আটি আটি যাইরা, তারা fund rise collect কররা। আর এই ফান্ডটা ইউজ অইলো গি টার্কি এবং সিরিয়ার মুসলমান অকলর লাগিয়া, যেরা আর্থকুয়েক অইছে গত কয়দিন আগে, তারারে সাপোর্ট করার লাগিয়া, সাহায্য করার লাগিয়া। সো, অখানকু দোয়া করা অর, শেখে দোয়া কররা, আর তেলাওয়াত করছইন, সো, সবে দোয়া করবা ইনশাআল্লাহ। আল্লাহ সকলরে কবুল করুক। জাযাকাল্লাহ খাইরান। আচ্ছা, ভাই, আপনে 2 মিনিট কইবা নি, লাইভো আছইন অখনকু। ওকে, আলহামদুলিল্লাহ। আমরা ইস্ট লন্ডন মসজিদ থাকি আটিয়া কেমব্রিজ মসজিদ যারাম, আমরার টিম পিছনে দেখরা। আমরা 24 ঘন্টার ভিতরে চাইরাম ই কেমব্রিজ সেন্ট্রাল মসজিদো গিয়া পৌঁছতাম। আমরা হোয়াইট চ্যাপেল থাকি শুরু করলাম আটা, আমরা কেমব্রিজো যাইমু। আপনারা দোয়া করবা আমরার লাগি, যাতে আমরা বেশ করি পয়সা তুলতাম পারি, যাতে মানুষরে সাহায্য করতে পারি, Lebanon, Syria and turkey. আচ্ছা, আপনারা যেন আটতে যারা, আপনারা কত মাইল আটতে যারা একটু কইবেন? আমরা 52 মাইল, 52 মাইল আটতে যাইরাম। 52 মাইল, আর সুবহানাল্লাহ। 24 ঘন্টার ভিতরে আমরা প্ল্যান শেষ করতাম, ইনশাআল্লাহ। আল্লাহু আকবার। আমারে অনো তারা কল কররা, যাইতে অইবো, ওকে, ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। চিন্তা করি দেখরা নি, 52 মাইলস, আল্লাহু আকবার। ও আমার লগে আরো আছইন ইখানো। 52 মাইলস মানুষে, একজন মানুষে আটা, চিন্তা করউক্কা কতখান ডিফিকাল্ট অইতে পারে, কিন্তু এই ভাইয়াইন অকলে যেন 52 মাইল আটরা একমাত্র অইলো গিয়া হিউম্যানিটির লাগিয়া, সুবহানাল্লাহ, মানুষরে সাহায্য করার লাগিয়া, অউ মানুষরে সাহায্য করার লাগি যে মানুষর লাগি আর্থকুয়েকর মাঝে, সিরিয়ার মাঝে, টার্কির মাঝে যেরা তারার ঘরবাড়ি হারাইছইন, প্রায় 50,000-র উপরে মানুষ মারা গেছইন। এই মানুষ অকলর লাগি ইখানো অনেক আইছইন। আমার আর মায়ার ভাই আইছইন, হামজা, ওই দেখউক্কা হামজা, অনেকে তানরে চিনইন, তান টিকটকর ফেমাস হামজা। হামজা ভাই আছইন একটু। আসসালামু আলাইকুম। তুমি, ওয়ালাইকুম আসসালাম, come here, this side. ওকে, হামজা, কিলাখান লাগে আজকে একটু Take a video, yeah. Okay. Hamza, can you tell us, like, কিলাখান লাগে আজকে? ও side, come this side. Wait. Okay, yes. হো। Assalamu alaikum, everyone. আসসালাম। এই ইভেন্ট তো সুন্দর লাগে, আলহামদুলিল্লাহ, for a good cause as well. From আজকু থাকি তারা যাইবা গিয়া কেমব্রিজ, সেন্ট্রাল মসজিদো। সেন্ট্রাল মসজিদো। 52 মাইলস তারা আটিয়া যাইবা যেনে, কিলাখান লাগে? How do you feel? Yeah, it's amazing. It's amazing. It's amazing what our Muslim community can come and do as a community. সব দল অইয়া, they're all volunteering to come and help and stuff, mashallah. জাযাকাল্লাহ খান। হামজা তাইন যেন ইখানো আছইন, তাইনও ইখানো আইছইন এই ইভেন্টে সাপোর্ট করার লাগি, সাহায্য করার লাগি। আমরা দোয়া করি, আমরা এরকম যেন ইয়াং জেনারেশন যেরা আছইন, কন্টিনিউ বালা কামরে সাপোর্ট করতা, বালা কাম করিয়া যাইতা। মনো রাখইন যেন বালা কাম, যেরা বালা কাম করইন, আমরা যদি সুযোগ থাকে আমরা বালা কাম করতাম, আমরা যদি বালা কাম করতাম পারি না, এটলিস্ট আমরা করতাম কিতা, যারা বালা কাম করইন, তারারে আমরা সাপোর্ট করতাম, সহযোগিতা করতাম, তারার লাগি দোয়া করতাম। প্লিজ আপনারা দোয়া করবা। আজকে যে ভাইয়াইন অকল যাইরা, তারা প্রায় 52 মাইল, আমি ইনো লেখছিলাম ডিসক্রিপশনো 50 মাইল, এখন হুনছি ইটা 52 মাইল যাইবা তারা আটিয়া, একমাত্র পয়সা রেজ করার লাগি, টার্কির এবং সিরিয়া, লেবানন এই মুসলমান অকলরে সাহায্য করার লাগি। জাযাকাল্লাহ খাইরান হামজা, thank you. আমার লগে আছইন ইখানো আদম আছইন, আদম আছইন ভাই, ইনশাআল্লাহ। আমার লগে আরো ইয়াং ভাই একজন আছইন, আমরার, অনেক তানরে চিনইন, তানরে আদম, তাইন আমার লগে আছলা, ভলান্টিয়ারিং করছইন। আমরার সঙ্গে কুইন মারা যাওয়ার বাদে যে সময় তান ফিউনারেল অইছিল, অউ দিন থাকি তান লগে আমার পরিচয় অইছে, খুব বালা কাম করছইন। সো আজকে আমি আদমরে জিকাইমু, আদম কিলাখান লাগে কও চাইন? Yeah, what about this event? Yeah. Event, yes. Yes, the event was very good, and yeah, and it's good what they're doing for the community, and it's like hopefully they raise a lot of money and whatever. আলহামদুলিল্লাহ। প্লিজ আপনারা দোয়া করবা আমার আদমর লাগি। 52 miles, yeah. সুবহানাল্লাহ। আদমর লাগি দোয়া করবা। আদম এখন খুব ইয়াং, আলহামদুলিল্লাহ। How old are you, Adam? 15, yeah. 15, সুবহান, দেখউক্কা, 15 ইয়ার্স ওল্ড, মাত্র 15 বছর বয়সর বাচ্চা, তাইন কন্টিনিউ বালা কামর মাঝে আইন ভলান্টিয়ারিং করইন। আল্লাহ যেন তানরে নেক হায়াত দিন, সুস্থতা রাখইন, বালা রাখইন, আর কন্টিনিউ যাতে বালা কাম করতা পারইন। জাযাকাল্লাহ খাইরান। ও দেখাইলে আপনারারে, ও যে ভাইয়াইন অকল, ওই দেখিলউক্কা, এই ভাইয়াইন অকল তারা যাইবা প্রায় 52 মাইলস। ওই দেখিলউক্কা, তারা 52 মাইলস আটি আটি যাইবা ইস্ট লন্ডন মসজিদ থাকিয়া। ও দেখউক্কা, আমরা একবার ইস্ট লন্ডন মসজিদর সামনে আছি, ইখান থাকি আটি আটি যাইবা একবারে লন্ডনর কেমব্রিজ যে মসজিদ আছে, ও মসজিদর মাঝে। আল্লাহ যেন তারার এই মেহনতরে কবুল করইন, তারারে ইজি করি দেইন। তারা রাস্তার রাইতকে দেখউক্কা, তারা আটবা, আটি আটি যাইবা। আর ইখানো আটি আটি যাইবা, আরবার আশা করা 24 ঘন্টার ভিতরে তারা মনে কররা যে গিয়া পৌঁছি যাইবা, আবার আল্লায় জানইন, দোয়া করবা, আল্লায় তারার পাওর মাঝে শক্তি দেইন, তারারে সাহায্য করইন। আর যারারে তারা সাপোর্ট করছইন, ডোনেশন করছইন, এর বাদে কররা, দোয়া কররা, আল্লায় যেন প্রত্যেকরে কবুল করইন। আপনারা আজকে লাইভটা প্লিজ শেয়ার করি দিবা, আপনারা শেয়ারর মাধ্যমে যত মানষে জানতা পারবা এরকম বালা কাম যেন করা যায়, তারই একটা এক্সাম্পল অইলো গিয়া আমরার এই ভাইয়াইন অকল। দেখউক্কা, আটি আটি যারা, এন টেকা ফান্ড রাইজ কররা, করিয়া তারা এই সিরিয়ার মুমিন মুসলমান অকলরে সাহায্য কররা, লেবাননর, এর বাদে টার্কির মুসলমান অকলরে সাহায্য কররা। সো, ওটা অইলো গিয়া আমরার গেছে সবচেয়ে বড় জিনিস। আল্লায় যেন সব কবুল। আসসালামু আলাইকুম। ভাই, আপনে কইবা নি আজকে আপনার গেছে ইভেন্টটা কিলা লাগে? এখানে 52 মাইল তারা আটিয়া যাইরা। Assalamu alaikum. It's very interesting, and what the brothers doing for Turkey and Syria, I think is quite good. Please, brothers and sisters, please support them and donate them for good cause. We need to help our brothers and sisters in Turkey because our Prophet said we are all one ummah. So we should feel the pain if our Muslim going for suffocation, hardship. Thank you. Assalamu alaikum. ওয়ালাইকুম আসসালাম। জাজাকাল্লাহ খাইরান। আমরা এখানো সব আইছইন, আমরা বইন অকল অনেক আইছইন সাপোর্ট কররা। জি সাফা। আমরার অনেক খালি ভাইয়াইন অকল নায়। The one is okay, this is. জি সাফা। আপনে আজকে কইবা নি, এখানো যেন ভাইয়াইন অকলে যেন আজকে 52 মাইল আটিয়া যাইরা। আপনে বইন অকলে সাপোর্ট কররা, বইন অকলে। ওকে, আজকে আমরা সাপোর্ট কররাম বিকজ আজকে তারা যে কাজে বারাইরা, তারা আজকে ওই যে টার্কি আর্থকুয়েক, অনেক মানুষ মারা গেছইন, তারা ইফতার প্যাকেজ লাগি আজকে ফান্ড রেজ কররা। ও, তারা আজকে স্টার্ট কররা journey from east London মসজিদ। আপনারা দেখরা, দেখরা তারা খুব খুব কষ্ট কররা। সো 24 আওয়ার্সর ভিতরে তারা কেমব্রিজ মস্কো যাইবা ইনশাআল্লাহ। ফজর নামাজ পড়বা ক্রয়ডন মস্ক, লুটনও যাইবা, লুটন স্টপ অইয়া বাদে তারা কেমব্রিজ গিয়া ইনশাআল্লাহ কালকে মাগরিব সালা পড়তা। আচ্ছা, আপনাদের human relief foundation যেন, ইটাত আপনে কিতা করইন আর কিলাখান মানষে সাপোর্ট করতে পারে? ইটা human relief foundation অইলো গিয়া, তারা হিউম্যানিটেরিয়ান ওয়ার্ক করইন অনেক দেশ অকলো, আর ক্রাইসিস যে সময় ইমার্জেন্সি এইড ওটা সাপোর্ট করইন, ইনক্লুডিং বাংলাদেশ, ইন্ডিয়া, পাকিস্তান, লেবানন, ইরাক, গানা। সো তারারে আমি সাপোর্ট করি, কারণ ইটা একটা, তারারে আমি সাহায্য করি না, আমি আমার নিজরে সাহায্য কররাম যে আমরা সকলর টাইম আছে, যে কিছু কিছু ছোট টাইম দেই কি, আল্লাহর ওয়াস্তে টাইম দেই যে ইনশাআল্লাহ ও আমার কাজে আইতো, আখেরাতো লাগি তুরা জমা করি কি। আরো যে বইনাইন অকলে দেখরা, তারার উদ্দেশ্যে আপনে কিতা কইবা, মা বইনাইন অকলে? কইমু অখান যে খালি পয়সা দিলে খালি চ্যারিটি না, চ্যারিটি আছে ইভেন থিঙ্ক করলে বা একটা charity link share করলে বা একটা জিনিসো ইনভলভড অইলে, ই একটা শরিক অইলা কি, একটা আল্লাহর ওয়াস্তে শরিক অইলা ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান। ওকে, thank you. আসসালামু আলাইকুম। Thank you. ওয়ালাইকুম আসসালাম। জাজাকাল্লাহ খাইরান। আমরা অত সময় মাতছিলাম হিউম্যান রিলিফর আমরার একজন বইন আছইন, জিসনা আফা, তাইন কইছইন আপনারারে, শুনতা পারছইন। খালি আসলে টেকা পয়সা দিয়াও আমরার চ্যারিটি না, চ্যারিটির আরো অনেক কাম আছে যেটা আমরা করতাম পারি। আজকে দেখউক্কা এই ভাইয়াইন অকলে, তারা কিন্তু ইস্ট লন্ডন মসজিদ, যেটা অইলো গি ইউরোপের মাঝে যেটা অইলো গি একটা, সেটা সবচেয়ে বড় মসজিদ কওয়া যায়। এই মসজিদর সামন থাকি তারা আটি আটি যারা লন্ডনর যেটা আরো ফেমাস এবং বড় মসজিদ, যেটা অইলো গি কেমব্রিজ সেন্ট্রাল মসজিদ। এই কেমব্রিজ সেন্ট্রাল মসজিদো কিন্তু তারা আটি আটি যাইবা। আল্লাহু আকবার। আমরা অনেক সময়, স্পেশালি আমি বাংলাদেশর ভাই বইনাইন অকলরে কইমু, প্লিজ, আমরা অনেক সময় আছে লেজি অই যাই। কিলাখান লেজি অই যাই? মানে আমরা একটু আটিয়া যাইতাম পারি না। আমরা দেশো রিক্সা আছে, ডাক মারি রিক্সা উঠি যাই। আপনে যদি নানি ধরউক্কা 1 মাইল জাগা থাকে, আধা মাইল জাগা থাকে, প্লিজ আটি আটি যাইবাগি। আর যেলাখান রিক্সা যাইতা আছলা, এই রিক্সাটায় না গিয়া এই টেকাটা আপনারা সেভ করিয়া চাইলে আপনার এলাকার গরিব মানুষ অকলরে দিতা পারবা। জাজাকাল্লাহ খাইরান। আপনার এলাকার গরিব মানুষরে দিতা পারবা। আপনে যদি একটুক আটিয়া যাইনগি আর 10টা টেকা বাঁচাইলিতা পারইন। এইরকম আমরার লন্ডনো কিন্তু অনেক ভাই বইনাইন অকলে বাঁচাইন। আমরা অনেক সময় আছে আটি আটি এক জাগা থাকি আরো জাগাত যাইগি, আমরা দুই স্টপ বাস স্টপে আমরা বাসে যাইতাম না, তিন স্টপ আমরা বাসে যাইতাম না, কেনে যাইতাম না? আমরা মনে করমু বাসে যাইমু, আমরা আরো 1.5 পাউন্ড, 2 পাউন্ডর মতো আমরা খরচ অইবো, এই 2 পাউন্ড আমরা বাঁচাইলে অনেক ফায়দা অইবো। ইলাখান কিন্তু আমরা লন্ডনো অনেকে অনেকে আমরা এরকম প্ল্যান করি, চিন্তা করি। আজকে দেখউক্কা, এই ভাইয়াইন অকল মানুষ অকলরে গেছ থাকি অনেক fund rise collect করছে, অনেকে ফান্ড তারারে ডোনেশন করছইন। কেনে ডোনেশন করছইন? তারা হাঁটি হাঁটি প্রায় 52 মাইল, আমি 50 মাইল লেখছিলাম, এখন আমি জানতাম পারছি ইস্ট লন্ডন মসজিদ থাকি কেমব্রিজ সেন্ট্রাল মসজিদ লাগি 52 মাইল। আল্লাহু আকবার, 52 মাইল জাগা হাঁটি হাঁটি তারা যাইবা। আর তারা ইটা লাগি ফান্ড রাইজ যেটা কালেক্ট করবা, সম্পূর্ণ টেকাটা যাইবো টার্কি, সিরিয়া এবং লেবানন, আরো যে আর্থকুইকো যে মুসলমান দেশ অকল ক্ষতিগ্রস্ত অইছইন, তারারে দিবার লাগিয়া। আপনারা ও দেখিলউক্কা, তারা অলরেডি স্টার্ট করি লিছইন, গেছইন গি, ওই দেখউক্কা, তারা একবারে বিভিন্ন জাগাত কুন কুন জাগাত কুন টাইমে যাইবা, সব তারা প্ল্যানিং অলরেডি করি লিছইন। এর বাদে কেমব্রিজ, হিকানো গিয়া তারারেও ওয়েলকাম করা অইবো, হিকানো তারা যাইবা আজকের এই ভাইয়াইন অকল। আর গিয়া যে পয়সাটা কালেক্ট কররা, এই পয়সাটা যাইবো আপনার অইলো গিয়া এই টার্কির এবং সিরিয়ার মুসলমান অকলর লাগিয়া। আউক্কা আমরা দোয়া করি আল্লায় যেন তারার এই মেহনতরে, তারার এই কষ্টটারে আল্লায় কবুল করইন। আর তারারে যেরা সাহায্য সহযোগিতা করছইন, আল্লায় যেন তারারে কবুল করইন। আর আপনে আমি কিলাখান সাহায্য করতাম পারমু, আপনে আমি সাহায্য করতাম পারমু অইলো গি আজকের লাইভটা শেয়ার করার মাধ্যমে অনেক মানুষে দেখিয়া একটা আইডিয়া পাইবা। আমরা এক ডিস্ট্রিক্ট থাকি আরক ডিস্ট্রিক্টো কইতাম পারি বুলে আমরা এক থানাত থাকি আরক থানাত আমরা আটি আটি যাইমু, অতখান জাগা যাইমু। আমার ফ্রেন্ড বন্ধুরে আপনে কইবা, আপনার ফ্রেন্ড বন্ধুরে আপনে কইবা, এলাকার মানষরে কইবা, আউক্কা আমরা থুড়া ফান্ড রাইজ করি, কালেক্ট করি, আর এই টেকাটা আমরার এলাকার যে গরিব দুঃখী মানুষ আছইন, আমরা তারারে দেই। এইরকম আপনে ফান্ড রাইজ করতা পারবা। অনেক মা বইনাইন অকলে দেখরা, ঘরো তারা কইতা পারইন বুলে, আউক্কা আমরা 10 জনর ঘর থাকি 10টা আইটেম খানি বানাইয়া আনমু, আর আনিয়া আমরা একখানো খাইমু, আর প্রত্যেকে খাইমু, আমরা আরো 50 টেকা করিয়া দিমু এই খানির বিল, কিংবা 100 টেকা করি দিমু। যে টেকাটা অইবো আমরার এলাকার গরিব অসহায় মানুষ অকলরে দিমু, এতিমখানার মাঝে দিমু, মাদ্রাসার মাঝে দিমু। এইরকম অনেক জিনিসর প্ল্যান করা যায়, আমরা আইডিয়া অকল পাইলে। তো আজকে আপনারারে আইডিয়া দেওয়ার একমাত্র উদ্দেশ্য অইলো গিয়া, আজকে দেখউক্কা এখানে আমরা এশার নামাজ পড়ছি জামাতে ইসলামীর মসজিদো, আর এখন এশার নামাজ পড়ি আমরার ভাইয়াইন অকল রেডি অইছইন। আপনারা বিগিনো যেরা আইছইন দেখছইন, এখন তারা আরো শেষ বিদায় লইরা অনেকর ফ্যামিলির গেছ থাকিয়া, যেন তারা এখন 52 মাইল চিন্তা কররা নি আটি আটি যাইতা, ইস্ট লন্ডন মসজিদ থাকিয়া কেমব্রিজ সেন্ট্রাল মসজিদর মাঝে। সো ইটাও একটা খুব সুন্দর মসজিদ, ইখানো তারারে ওয়েলকাম করা অইবো। তো আমরা এই জিনিসটা তারার লাগি প্রথমে দোয়া করমু। আমরা যদি বালা কাম যেরা করইন, আমরাও বালা কাম করার চেষ্টা করমু। আর যেরা বালা কাম করইন, তারার লাগি দোয়া করমু, আর তারারে যতখান পারি সাহায্য সহযোগিতা করমু ইনশাআল্লাহ। তারা এখন আটি যাইবা কিনা নি? তারা আটা আরম্ভ কররা না নি? এখন কিতা লাগি ওয়েট কররা? ওকে, ইনশাআল্লাহ। তো আমরার সবে দোয়া করিলিবা খাস করিয়া। আমি তারার লগে এখন বিদায় লইতাম ইনশাআল্লাহ। তো বিদায় লইবার আগে আপনারার গেছ থাকি আমি বিদায় লইলিমু, আপনারা খাস করি দোয়া করবা। আর রামাদান একবারে নিকটবর্তী। আজকে এই ইস্ট লন্ডন মসজিদর মাঝে আমরা জানাজা পড়ছি অইলো গিয়া চাইরজন মানুষর জানাজা পড়ছি। এই যে চাইরজন মানুষর জানাজা পড়ছি, তারার কিন্তু আর সুযোগ নাই, আর চান্স নাই, যেন আরক দিন আইয়া আরক রমাদান পাইতা, শেষ অই গেছে। আমরাও যেন এখন পর্যন্ত রমাদান পাইমু কি না কিতা জানি না। আর আমরা আল্লাহর গেছে দোয়া করতাম, "আল্লাহুম্মা বাল্লিগনা রমাদান, আল্লাহুম্মা বাল্লিগনা রমাদান, আল্লাহুম্মা বাল্লিগনা রমাদান।" বেশি বেশি দোয়া করতাম, আল্লাহ যাতে আমরা রমাদান পর্যন্ত পৌঁছাইতা। আজকে যে চাইরজনর জানাজা পড়ছি, এর ভিতরে আজকে একজনরে নিয়া আমি নিজর আতে নিয়া কয়বরো থইছি নিয়া গার্ডেন অফ পিসো। এইন অইলা গিয়া আমারও এক ফ্রেন্ডর একজন অইলা গিয়া কাজিন। আর তান অইলা গি তারা, সুবহানাল্লাহ, তান একটা স্টোরিটা আপনারারে কইলে হুনিলউক্কা। তারা তিন ভাই জন্ম অইছলা একলগে, সুবহানাল্লাহ। তিন ভাই, আমরা যে হুনছি না নি জুরর ভাই, তারা তিন ভাই একলগে জন্ম অইছলা। এক ভাই মারা গেছইন 20 বছর আগে, আজকে আরক ভাই মারা অইলা গেলা, তানরে নিয়া কয়বরো থইছি, আর এক ভাই দুনিয়াত আইছইন। চিন্তা করি দেখরা নি, সুবহানাল্লাহ। তিন ভাই দুনিয়াত একলগে আইছলা, কিন্তু এক ভাই 20 বছর আগে মারা গেছইন, এক ভাই আজকে মারা গেছইন, আর এক ভাই দুনিয়াত আইছইন। যেলাখান আমরা কই, আওয়ার সিরিয়াল আছে, একলগে আইতা পারইন, ইলা সুযোগ আছে, কিন্তু যাওয়ার কুনু সিরিয়াল নাই। সুবহানাল্লাহ, মউতর কুনু সিরিয়াল নাই। যার যে সময় মউত অইবো, আমরা যাইতাম গি অইবো, আর যার যে সময় যতদিন হায়াত আছে, আমরা অতদিন বাঁচমু। আল্লাহ যেন আমরা সবরে নেক হায়াত দিন, সবরে যেন আল্লাহ সুস্থতা রাখইন, সবরে যেন আল্লাহ ইমানে আমলে রাখইন, আর আল্লাহ যেন আমরার মউতর সময় আল্লাহ আমরারে কলিমা নসিব করইন। এই দোয়াটা আল্লাহর গেছে সব সময় করবা, কারণ কার কুন সময় মউত কিভাবে অইবো, কিলাখান অইবো, আমরা কেউ জানি না। আল্লাহ যেন আমরা প্রত্যেকরে কলিমার সাথে মউত করইন, এই দোয়াটা করবা। আর আজকে যে ভাইরে কয়বরো নিয়া থইছি, আরও যত মানুষ মারা গেছইন, আল্লাহ যেন সবরে জান্নাত দান করইন। আর যারার ফ্যামিলি আছইন দুনিয়াত, আল্লাহ যেন তারারে সবুর দান করইন। এই দোয়াটা আমরা বেশি বেশি করি, করিলাই ইনশাআল্লাহ। সো আপনারা প্লিজ দোয়া করবা, খাস করি বালা থাকবা। আমার মাতে কথা ভুল অইলে মাফ করি দিবা। শেখ, আর বেশি বেশি করি দোয়া করবা, আর জিকির করবা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। সুবহানাল্লাহ বিহামদি, সুবহানাল্লাহিল আযীম। এই তাসবিহ ইস্তেগফার বেশি করি কন্টিনিউ করবা। তার কারণ অইলো গিয়া, যে মানষে এই তাসবিহ অকল একবার পড়বা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে, আল্লায় নেকি দি ভইরা দিবা। আর জান্নাতো আপনার লাগি একটা করি গাছ লাগানি অইবো। তে আউক্কা আমরা আল্লাহর গেছে সবসময় দোয়া করি, আল্লাহ যেন আমরারে কবুল করইন, সাহায্য করইন, সহযোগিতা করইন। ভাইয়াইন অকল আটা আরম্ভ করিলিছইন, অখন যাইবাগি ইনশাআল্লাহ। আল্লাহ যেন তারার এই সকলর মেহনতরে এই কবুল করইন। জাযাকাল্লাহ খাইরান। আর বেশি বেশি রমাদানো ইস্তেগফার, দোয়া করবা, আর বেশি করি জান্নাত চাইবা, জাহান্নাম থাকি ফানা চাইবা। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে ব্যক্তি এই দোয়া করবা, যেন আল্লাহ তাআলা জান্নাত দান করউক্কা, ইনশাআল্লাহ। ওই দেখউক্কা ভাইয়াইন অকলে আটা আরম্ভ করছইন, ও আটি আটি যারা কি, জি ভাই। ওয়ালাইকুম আসসালাম রহমতুল্লাহ বারাকাতুহু। ওয়ালাইকুম আসসালাম। ওই দেখউক্কা ভাইয়াইন্তে আটা আরম্ভ করছইন, 52 মাইল আটিয়া যাইবা ইনশাআল্লাহ। ইস্ট লন্ডন মসজিদ থাকি বার অইছইন, আটি আটি যারা একবারে গিয়া কেমব্রিজ সেন্ট্রাল মসজিদো গিয়া পৌঁছতা ইনশাআল্লাহ। আল্লাহ তাআলা সহি সালামতে পৌঁছাইতা, দোয়া করবা। ভাইয়াইন অকল আপনারা আটি আটি যারা বেশি করি জিকির পড়বা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আর কিয়ামতর দিন আপনার এই রাস্তা অকল উইটনেস অইবো, আপনারা জিকির পড়ি পড়ি গেছইন ইনশাআল্লাহ। তো তারার লাগি আমরা একটু দেখাইলাই, তারা কত সময় আটি আটি যাইরা জানে ইনশাআল্লাহ। সো আল্লাহ যেন আমরার এই মেহনতরে, এই সব কষ্টরে আল্লাহ কবুল করইন, আল্লাহ যেন জাযা দিন তারারে, যে মেহনত করিয়া যারা, যে হিউম্যানিটির লাগি যারা, টার্কির, সিরিয়ার মুসলমান ভাই বইন অকলরে সাহায্য করার লাগি যেন যাইরা, আল্লাহ যেন তারার এই যাওয়াটারে কবুল করইন, আর তারারে যেন সুস্থতা রাখইন, আর সহি সালামতে বাড়িত আনিয়া পৌঁছাইন, এই দোয়াটা করবা ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। জান্নাতর লাগি যে দোয়াটার কথা কইছলাম, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে ব্যক্তি এই দোয়াটা তিনবার পড়বা, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, জান্নাতে কইবা আল্লাহ তারারে জান্নাত দিলাউক্কা, জাহান্নামে রিকোয়েস্ট করবা আল্লাহ তারারে জাহান্নাম থাকি মাফ করি দেউক্কা। আপনার ফোনটা একটু দেখাইবা নি, ওই দেখউক্কা, ওই দেখউক্কা ভাইয়াইন্তে। আপনার ভাইয়াইন্তরে ও কথা কইতাম চাইরাম, যারা দেখরা, ওটাও কইতাম চাইরাম আর কি, যে এক ফ্রেন্ডে আর ফ্রেন্ডে কইছলা যে, "বন্ধু, যে সময় তুমি বেহেস্তো যাইবায়, আর আমারে যে দেখো না, আল্লাহরে জিকাইও আমার কথা।" হাছা নায় নি? আপনারা যারা দেখরা, আপনারা আমরার লগর, আপনারা যে সময় বালা কাজো থাকবা, আমরার লাগিও দোয়া করবা। আর আমরা এই যে বালা কাজো এখন আমরা মুসাফির হিসাবে আছি, আল্লাহ যেন আমরারে কবুল করইন। আর আপনারা যে আমরার সাথে থাকিয়া এটা দেখরা, আপনারা সময় অত মূল্য, সময় বর্তমানে কিন্তু পয়সা দি কিনা পাওয়া যায় না, কিন্তু আপনারা আমরার সাথে থাকিয়া দেখরা, কাইল কিয়ামতর দিন আল্লাহ সুবহানাহু ওয়া তাআলা আপনারার সাথে আল্লাহ থাকইন। অনেকে দোয়া চাইরা, আপনারা আমরার লাগি দোয়া করবা, আপনারা মুসাফির, মুসাফিরর দোয়া কবুল হয়। সব সময় আমরা ওটা দোয়া করতাম যে, "আল্লাহ, তুমি আমরারে মাফ করো, তুমি আমরার উপরে রেহেম করো, আর তুমি আমরারে প্রোভাইড করো।" বুঝছইন নি? ওটাই অইলো গিয়া বড় জিনিস। Human relief foundation আপনার 1991 থাকি কাজ করের সারা বিশ্ব জুড়ে। যারা দেখরা, আলহামদুলিল্লাহ, বিশেষ করি আমরার বাংলাদেশো তো অনেক প্রজেক্ট আছে, এতিমরে লুক আফটার করা, রোজার করা, খাবার, ইফতার, সেহরি, কুরবানি, এরপরে আপনার স্কুল আছে, মাদ্রাসা আছে, বাচ্চাইন্তরে মোটিভেশন, রাস্তার বাচ্চাইন্তরে বিশেষ করি। আপনারে একটা ঘটনা কই, এক স্কুলো আমরা, এক স্কুল থাকি বাচ্চাইন দেখা যায় হঠাৎ করি নাই। তো আমি জিকাইলাম যে, "আমরার বাচ্চাইন অকল কিতা অইলো?" বুলে, "মা বাপে আইয়া লইয়া গেছইন গি।" বুলে, "কেনে লইয়া গেলা গি?" বুলে, "তারার কথা অইলো গিয়া, তারা যদি স্কুলো আয়, তে তারারে খাওয়াইবো কে?" ইয়া আল্লাহ, আল্লাহ। তার পরে আমি কইলাম যে, "আগামী 6 মাসর যে হে যত রুজি করে, ও আমি দিলাইলাম, তুমার ফুয়ারে আমার স্কুল থাকি তুলতে পারতায় নায়।" আল্লাহু আকবার, সুবহানাল্লাহ। ওমালা আমরা বাংলাদেশে ট্রাই কররাম, কাজ করতাম। আল্লাহু আকবার। বস্তির বাচ্চাইন্তরে। কোন কোন এরিয়াত কররা একটু? আমরা সুনামগঞ্জ, আমরা কুলাউড়া, আমরা সুনামগঞ্জ মধ্যনগর, আমরা ছাতক, দৌরাবাজার, এরপরে আপনার নোয়াখালী, বাগেরহাট, সাতক্ষীরা, ওতা এলাকাত সাতক্ষীরা, বাগেরহাট, নোয়াখালী, এটা আমার এতিমখানা আছে, স্কুল আছে। সো, এটা আমি আর কথা কই, এটা কিন্তু আমরার নায়। এটা কিন্তু যারা দেখরা, যারা সবসময় দান করইন, এটা আপনারার। বুঝছইন নি কিতা কইছি? এটা কিন্তু হিউম্যান রিলিফ ফাউন্ডেশনর নায়। তো আমরা এখন ইস্ট লন্ডন মসজিদর সামনে দিয়া white Chapel main road দিয়া আমরা ভাইয়াইন্তর লগে যাইরাম। বুঝছইন নি? আপনারা ও রাস্তা ক্রস কররাম, রাস্তা ক্রস কররাম, দেখরা তারা জ্যাকেট ফিন্দো। আর আপনে তো বহুত কষ্ট কররা, আমিনুর ভাই। Thank you so much. আপনে আইয়া যে একটা জিনিস আছে না নি, যে চউখে দেখা বিশ্বাস করা। হ্যাঁ, seeing is believing. And this is what my brothers যেখান থাকি তারা দেখরা, উইটনেস কররা একটা হিস্ট্রি, যে আইট্টা রাত্রে ভাইয়াইন্তে 24 ঘন্টার ভিতরে চ্যালেঞ্জ দিছইন যে অনো গিয়া পৌঁছতা। আলহামদুলিল্লাহ, এটা একটা সুযোগ আমরা পাইছি। আপনারা পারলে আমরার লিঙ্কটা শেয়ার করবা, হিউম্যান রিলিফ ফাউন্ডেশনর কাজ শেয়ার করবা এবং আমরার লাগি দোয়া শরিক রাখবা। ঠিক আছে, আমিনুর ভাই? একটা হাদিস আছে, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন যে রাস্তা মুখে মানুষ আইট্টা যাইন, জিকির পড়ইন, তাসবিহ পড়ইন, জি। কিয়ামতর দিন এই রাস্তা আপনার উইটনেস অইবো। আজকে অবশ্যই। আপনারা বালা কামর লাগি বার অইছইন, ইস্ট লন্ডন মসজিদ, ইউরোপর সবচেয়ে বড় মসজিদ। জি অয়। এই মসজিদে যাইরা আরবার ইউকের সব একটা ফেমাস মসজিদ। জি অয়, জি অয়। সুবহানাল্লাহ, আটি আটি। কিয়ামতর দিন যেন আল্লায় আপনারার এই রাস্তাটারে উইটনেস বানাইন। আমিন, আমিন। সাদাকাতুল জারিয়া হিসাবে বানাইন। আমিন, আমিন। আর কিয়ামতর দিন ওটার কারণে আল্লায় আপনারা সহ আমরা সবরে মাফ করে দিন। সবরে, যারা আমরা জড়িত আছি এবং যারা পরে দেখবা। ইনশাআল্লাহ। ওকে ভাইয়া, সালামু আলাইকুম ওয়া রাহমাতুল্লাহ। জাযাকাল্লাহ খাইরান। আপনারা আল্লায় দেখরা, ভাইয়াইন অকল যাইরা, ওই দেখউক্কা, অখন তারারে বেশি অখন রুশা আটা লাগবো, কারণ 52 মাইল তারা যাইতে অইবা। অখন আমরা আছি ইস্ট লন্ডন মসজিদর রোডর সামনে, ওই আমরা অখন যাইরাম white chapel station, white চ্যাপেলর সামনে যে যাওয়ার, তো বায় থাকি যাইবা। আপনারা দেখউক্কা লাইভর মাধ্যমে দেখি যতখান সুযোগ থাকে দেখাইমু। আমি তো আর পারতাম না 52 মাইল দেখাইতাম, কারণ 24 ঘন্টা হয়তো লাগতো। তারা আশা করছইন 24 ঘন্টা যাইতা 52 মাইল, বাট জানি না কত সময় লাগবো। আল্লায় যেন তারারে ইজি করি দেইন। ওই দেখউক্কা, মানে আরক ভাই আছইন, বুঝছইন? ওই দেখউক্কা। আমিন। আল্লাহু আকবার। সুবহানাল্লাহ। আল্লায় যেন কবুল করইন। আমরার লগে আছইন, ওই দেখউক্কা, আমরার আরক মায়ার ভাই, আমরার লোকাল কাউন্সিলর। ভাই, আপনার গেছে অনুভূতিটা কিতা একটু কইবা নি, please? G. Thank you, ভাইয়া। I think this, তারা যেটা কররা is a fantastic venture, raising money for the destitute of the earthquake that happened. It's a fantastic thing that they're doing. I think আমরা as a community, we need to আপনি তো লোকাল একজন কাউন্সিলর হিসাবে আপনার গেছে তারার কিরকম সাপোর্ট করা, এরকম মানুষরে আমরা কিলাখান এনকারেজ আরো করা দরকার, ইয়ুথ অকলরে একটু কইবা নি? ডেফিনেটলি, ইতা জিনিসও আমরা ইউথরে আরো আগুয়াই আনতাম অইবো, তারারে বুঝাইতাম অইবো, these kind of things, আমরা supporting the people who are in need. আমরা থাকি কত বালাত। আলহামদুলিল্লাহ। You know, a disaster happens to anyone. আল্লাহ। So আমরা হুরুতাইন্তরে, আমরা ইয়াংস্টার্স অকলরে to encourage them to support things like this, আলহামদুলিল্লাহ, and help people who are less fortunate than us. And may Allah reward everyone who's involved in this and the brothers, and inshallah, safe journey to their destination. আমিন। And keep on supporting them and make dua for them, inshallah. জাযাকাল্লাহ খাইরান, জাযাকাল্লাহ খাইরান। আমরার ভাইয়াইন অকল বাক্কা দূরে গেছইন গিয়া, আপনারারে দেখি একটু, আরেকটু দেখাইলাই। কারণ তারা আটতে অইবা তো কইছি না নি, স্পিডে আটতে অইবা, কারণ 52 মাইল জাগা যাইতা তো, ওই দেখউক্কা। সুবহানাল্লাহ, আল্লাহু আকবার। আপনারা প্লিজ যেরা লাইভো আছইন একটু কমেন্ট করি আপনারা জানাইবা আপনারার অনুভূতিটা কিলাখান লাগের। প্লাস অইলো গিয়া দোয়া করবা আল্লায় যেন তারার এই যাওয়াটারে কবুল করইন। ওই দেখউক্কা, আল্লায় যেন তারার যাওয়াটারে কবুল। ওই দেখউক্কা, আমার আরো মুরব্বী চাচাও তারার লগে গিয়া কররা। চাচা, জানইন নি তারা কই যারা? কই যাইরা? 52 মাইল আটিয়া অখন যাইবা কেমব্রিজ সেন্ট্রাল মসজিদো। কেমব্রিজ। জি অয় চাচা, দোয়া করবা তারার লাগি। এটার পাও তো স্পিড আছে রে, ও, পাও স্পিড আছে। আলহামদুলিল্লাহ। আচ্ছা। দেখছি আপনারে কিলাখান লাগে চাচা, তারা যেন আটিয়া যারা যেন আলহামদুলিল্লাহ, গুড। নেক কামো যাইরা বা। তারা সিরিয়ার এবং টার্কির মুসলমানরে সাহায্য করার লাগিয়া। ও, মাশাআল্লাহ। দোয়া করি চাচা। ওকে, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। আমার চাচার লাগি দোয়া করো, আমার চাচা সবসময় আগর কাতার থাকইন, ইস্ট লন্ডন মসজিদো, তাফসিরো থাকইন, সবসময় থাকইন। এখন এশার নামাজ পড়িয়া যাইরা, ওই দেখউক্কা, ভাইয়াইন্তে রেকর্ড করবার লাগিয়া, ওই দেখউক্কা যাইরা, গাড়ি দিয়া যাইরা, কিন্তু তারা কিন্তু আটিয়া যাইরা। দেখরা নি, তারার ম্যাপ ফলো করি করি। আমি আসলে, ভাইসাব অকল, বিদায় লইলা, আসসালামু আলাইকুম, ফি আমানিল্লাহ। ওয়ালাইকুম আসসালাম, জাযাকাল্লাহু খাইরান। Please keep us in your duas. ফি আমানিল্লাহ, ইনশাআল্লাহ। আলহামদুলিল্লাহ, আমি আর যাইরাম না। বাক্কা জাগা আটিয়া আইছি, আমার আর আটতাম পাররাম না, আর আটতাম পাররাম না ভাই। ওকে, 52 মাইল। ওকে, ওকে, স্যার, ওকে, একটা সেকেন্ড আপনার। ওকে ভাই, একটা সেকেন্ড। জি ভাই। আসসালামু আলাইকুম। আপনে জানইন নি তারা আজকে কিতা কররা ইখানো? জি, তারা walk for hope কররা, আমরা জানি তারা 52 মাইলস আটরা। আমরার বড় ভাই একজন আছইন, এনাম ভাই। আচ্ছা। আমরা তানরে হেল্প, আমরা ছোট তনে বড় অইছি, তাইন আমরারে জো করছইন। আপনার কাছে এই অনুভূতিটা কিলাখান লাগে যে এই দিন তারা 52 মাইল আটিয়া যাইরা? আলহামদুলিল্লাহ, ইটা খুব বেশি মানষে, ইটা বউত ভাই ব্রাদার যে কররা ইটা বা তারার লাখান যারা ইটা কররা, তারারে আমরা নিয়ম সাপোর্ট করতাম। আর ইনশাল্লাহ যতজনে দেখরা ইনশাল্লাহ সাপোর্ট করবা। It's never too late. আর কুনু অ্যামাউন্ট কুনু ভালা স্মল নায়। আচ্ছা, অউ যেন আমরা অনেক সময় আছে না, আমরা বাঙালি কালচারো আছে, আমরা এক জাগা থাকি আমরা বাসো উঠি যাই ফাল মারি, স্পেশালি বাংলাদেশো রিক্সাত উঠি যাই, কিংবা ই দেশো আমরা অনেক সময় আছে বাসো উঠি না, আমরা আটিয়া যাইগি, কেনে আমরা 2টা পাউন্ড বাঁচাইবার লাগিয়া। অনেক দেশর ভাই বইন অকল আছইন দেখরা, তারার উদ্দেশ্যে কিতা কইবা? আইজ দিন তারা 52 মাইল আটিয়া যারা, নিজর কুনু বেনিফিটর লাগি না, একমাত্র আল্লাহরে খুশি রাজি করার লাগি, তুর্কি মুসলমান এবং সিরিয়ার মুসলমানরে সাহায্য করার লাগি। এই জিনিসটা আপনার মেসেজটা কিতা দিবা? ই মেসেজ অইলো গিয়া তারা যেন ইটা করইন, ইটা অইলো গিয়া একটা এক্সাম্পল সেট করইন, ইটা একটা মোটিভেশন। যারা আমরা, আমি নিজেও বেশি দূরে কাম করি না, ঘর তনে গাড়ি দি যাইগি। ইটা দেখা বাদে ইনশাল্লাহ থুড়া তারা এনকারেজমেন্ট অয় যেন নিজেও করতাম। আর আসলে সবর ভিতরে ইটা আছে, everyone can do it. So ইনশাল্লাহ যে যতখান পারো, অত ব্রাদার যে করো, আল্লাহ তারার ইনশাল্লাহ ইটা জো করতা, কবুল করতা। আর আমরার লাখান সব বাকি নিয়ম মোটিভেটেড থাকতাম আর নিয়ম ওলা করতাম ইনশাল্লাহ। জাযাকাল্লাহ খাইরান। বারাকাল্লাহ। দোয়া করবা ইনশাআল্লাহ। ওকে, আসসালামু আলাইকুম। আপনারা দেখছইন এই যে ভাইয়াইন অকল আজকে গেছইন, 52 মাইলস আটিয়া গেছইন তারা। এখন আমি আস্তে আস্তে ভাই, বিদায় লইলিমু আপনারার গেছে। বিদায় লইবার আগে আপনারার গেছে ও সাইড দেখাইলাইমু। আপনারা দেখউক্কা ভাই বইনাইন অকল, প্লিজ আপনারা কমেন্ট করি জানাইবা আপনারার গেছে কিলাখান লাগে। অনেকে লেখছইন মাশাআল্লাহ, অনেকে সুবহানাল্লাহ, অনেকে আলহামদুলিল্লাহ, অনেকে লেখছইন খুব সুন্দর ভালো একটা উদ্যোগ। প্লিজ, প্লিজ আপনারার এই মেসেজটা কিন্তু তারা দেখবা, তারা যেরা লাইভটা দেখবা পরে ভাইয়াইন অকলে আইয়া নাইলে হনো গিয়া, আপনারা প্লিজ আপনারার অনুভূতিটা জানাইবা। এই যে আজকে ভাইয়াইন অকল 52 মাইল আটিয়া, আল্লাহু আকবার। দেখউক্কা, আমরা তারা নিজর অনেক সময় আছে ফ্যামিলির কামো, নিজর কামো টেকা খরচ করিয়া গাড়িয়ে যাইনগি, কিন্তু আজকে 52 মাইল পাওয়ে আটিয়া যাইবা, চিন্তা কররা নি, আল্লাহু আকবার। আটিয়া যাইবা কেনে? সিরিয়ার টার্কির মুসলমান অকলরে সাহায্য করার লাগিয়া, সহযোগিতা করার লাগিয়া, fund rise collect করার লাগিয়া। আল্লাহু আকবার। একটা সেকেন্ড। তারা টার্কির সিরিয়ার মুসলমান অকলরে তারা সাহায্য করার লাগিয়া তারা আটিয়া যাইরা। আল্লাহু আকবার। ইস্ট লন্ডন মসজিদ থাকিয়া কেমব্রিজ সেন্ট্রাল মসজিদো। আপনারা দেখছইন ইস্ট লন্ডন মসজিদ দেখাইয়া আমি আর আটতাম পারছি না, বাক্কা জাগা আটি আইছি। ইস্ট লন্ডন মসজিদ থাকি অখন আমি আছি অইলো গিয়া হোয়াইট চ্যাপেল এরিয়ার মাঝে। আপনারা আমার ভয়েস হুনতা পাররা নি? সবে একবার কউক্কা, আমরা জুরে একবার দেই তাকবীর, আল্লাহু আকবার। সবে একবার কউক্কা আল্লাহু আকবার, আল্লাহু আকবার। ইখান কওয়াত লাভ অইবো কিতা? রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে একবার তাকবীর দিবা, আল্লাহু আকবার কইবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে, আল্লায় নেকি দি ভইরা দিবা। আর কিতা লাভ অইবো? জান্নাতো আপনারার লাগি একটা করি গাছ লাগানি অইবো। সুবহানাল্লাহ। এই তাকবীর আরো লাভ অইবো কিতা? এই যে আপনার তাকবীরর কারণে যত দূরেই আপনার আওয়াজ গেছে, আওয়াজর কারণে শয়তান ভাগিয়া যাইবো। আল্লাহু আকবার, আল্লাহু আকবার, সুবহানাল্লাহ। অনেকে লেখা আরম্ভ করিলিছইন, আল্লাহু আকবার, মাশাআল্লাহ। আমার ভাইয়াইন্তর কমেন্ট পড়তাম পারলাম না, মাফ করি দিবা। মোহাম্মদ এমডি মাবসুর ভাই লেখছইন, আল্লাহ যেন তাদের দানরে কবুল করইন। জি অয়। আবার আরো অনেকে লেখছইন, সিলেটি মাম ব্লগ, আমরার একজনে লেখছইন, আল্লাহু আকবার লেখছইন। এর বাদে সাইজুল ইসলাম হুসাইন, সাইজুল ইসলাম, আচ্ছা, আমরার হুসাইন ভাই মনে হয় দুবাই থাকি লেখছইন, আলহামদুলিল্লাহ। সো, জাজাকাল্লাহ খাইরান। আমার লগে অখনো প্রায় অনেক ভাই বইন অকল আছইন। প্লিজ, আজকের এই তারার যেন এই কামটা কিলাখান লাগছে, আপনারা কমেন্টর মাধ্যমে লেখিয়া দিবা, কারণ এই ভাইয়াইন অকলে তারা কমেন্ট পড়বা, তারার ফ্যামিলির মানষে পড়বা, তারার গেছে একটা খুশি লাগবো যেন আমরা একটা ভালা কামো গেছি। অনেকে তাকবীর দেরা, অনেকে আল্লাহু আকবার কইরা, অনেকে মাশাআল্লাহ কইরা, অনেকে সুবহানাল্লাহ কইরা। আমরার এই আটার কারণে আজকে শত শত কমেন্ট যদি আয় সুবহানাল্লাহ, আপনারা 100 বার লেখউক্কা সুবহানাল্লাহ, 100 বার লেখউক্কা আলহামদুলিল্লাহ, 100 বার লেখউক্কা লা ইলাহা ইল্লাল্লাহ, 100 বার লেখউক্কা আল্লাহু আকবার। তারার ভিতরে অউ খুশি লাগবো বুলে আজকে আমরা এই আটিয়া যাওয়ার কারণে, আটার কারণে আজকে এই ওয়ার্ল্ডর আমরার বাঙালি মুমিন মুসলমান ভাই বইন অকল যে দেশো আছইন, অউ দেশ থাকিয়া তারা তাকবীর দেরা, তারা আল্লাহু আকবার দেরা। কারণ কিতা বুলে আমরা এই আটি আটি 52 মাইল জাগা আমরা আটিয়া যাইরাম, যেন টার্কির মুমিন মুসলমান অকলরে সাহায্য করার লাগিয়া, ফান্ড রাইজ করার লাগিয়া। আপনারা দেখছইন, আজকে ভাইয়াইন অকল যারা, তারা অনেক ফান্ড রাইজ করছইন, অনেকে টেকা দিছইন, অনেকে তারারে সাপোর্ট করছইন। আল্লাহ জানো যে যেভাবে ডোনেশন করছইন, আল্লাহ প্রত্যেকর ডোনেশনরে কবুল করতা ফিদ দুনিয়া ওয়াল আখিরা। আপনে আমি হয়তো ডোনেশন দিতাম পারছি না, সুযোগ পাইছি না, এখন যারা লাইভো আছইন, কিন্তু আপনারাও যেন সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, এর বাদে লেখরা যেন আপনারা, তারা খুব ভালা একটা কাম কররা, মাশাআল্লাহ। এই জিনিসটা যেন আপনারা কইরা, ইটা কিন্তু আপনারার চ্যারিটি অই যার। কারণ আপনারার এই তাসবিহ লেখার কারণে যত মানষে পড়বা, আপনারা সওয়াব পাইবা। ভাইয়াইন অকল, আজকে তিন চাইর জনর জানাজা পড়ছি এই ইস্ট লন্ডন মসজিদো, যে ইস্ট লন্ডন মসজিদ থাকিয়া আজকে তারা আটা আরম্ভ করছইন। চাইর জনর জানাজা পড়ছি এই ইস্ট লন্ডন মসজিদো। এই চাইর জন কিন্তু আর আইয়া সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার আর লেখতা পারতা নায়, কিন্তু আপনে আমি লেখতাম পারমু। ভাই বইনাইন অকল, আমি কসম আল্লাহর করি কইরাম, আজকে আমি যে একজন ভাইরে নিয়া কয়বরো থইছি, এই ভাইর জানাজাও ইস্ট লন্ডন মসজিদো অইছে। এই ভাইর স্টোরি কই, তারা তিনজন দুনিয়াত একলগে আইছলা। আমরা হুনছি যেন জুরর জন্ম অয়, তারার জুরর নায়, তারা একলগে তিন ভাইর জন্ম অইছিল। এক ভাই 20 বছর আগে মারা গেছইন, এক ভাই আজকে মারা গেছে, গতকাইল মারা গেছইন, আজকে তান জানাজা অইছে। আরক ভাই এখনো দুনিয়াত আছইন। চিন্তা করি দেখরা নি, আমার নিজর আতে নিয়া এই ভাইরে নিয়া আজকে কয়বরো থইছি। চিন্তা করি দেখউক্কা, আপনে আমি কিন্তু এখনো দুনিয়াত আছি, এখনো আমি সুযোগ আছে। দুনিয়াত আইছইন তিনো ভাই একলগে, ঠিক আছে, কিন্তু যাওয়ার কুনু সিরিয়াল একলগে নি, জি না, একলগে যাওয়ার সিরিয়াল নাই। কার কুন সময় সিরিয়াল আইবো একমাত্র আল্লায় জানইন। ওই দেখউক্কা, একমাত্র আল্লায় জানইন। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। ইটা অইলো আমরার ইস্ট লন্ডন মসজিদর একবারে ফ্রন্ট সাইড, ওই দেখিলাউক্কা মিনারা। তো এই অইলো গি দুনিয়ায়, আমরা আওয়ার দুনিয়ায় সিরিয়াল আছে, কিন্তু যাওয়ার কুনু সিরিয়াল নাই, ভাই বইনাইন অকল। So please, please, আপনে আমার যেনে রামাদান পাইমু এর কুনু গ্যারান্টি নাই। আমরা আউক্কা, আমরা আল্লাহর গেছে দোয়া করি, আল্লাহুম্মা বাল্লিগনা রামাদান। ইটা অইলো গি London Muslim centre. তো আউক্কা আমরা আল্লাহর গেছে দোয়া করি, আল্লাহুম্মা বাল্লিগনা রামাদান, আল্লাহুম্মা বাল্লিগনা রামাদান, আল্লাহুম্মা বাল্লিগনা রামাদান, আল্লাহুম্মা বাল্লিগনা রামাদান। আল্লাহ যেন আমরারে রামাদানো নিয়া পৌঁছাইয়া দিন, আর রামাদানর এবাদত করবার তৌফিক দিন। রামাদানো খালি পৌঁছলে অইতো না, এবাদত করতাম। আর রামাদানো খালি এবাদতর মাঝে সবচেয়ে বড় যে এবাদতটা আমি মনে করি, আউক্কা আমরা অখান করি, খালি যেনে নামাজ রোজা ইগু তো করা লাগবো, তারাবি নামাজ আমরা পড়া লাগবো, কিয়ামুল লাইল করা লাগবো। এক নিয়ত করি আমরা এই রামাদানো আমরা যেতা গুনার কাম আগে যেতা করতাম, এই গুনার কাম আমরা আর করতাম নায়। ওটা আমরা প্রমিস করি আউক্কা যেনে এত বছর যে গুনার কাম আমরা করিয়া গেছি, এই গুনার কাম আমরা আর করতাম না। এই রামাদানো আমরা এই প্রমিসটা করি, করি আমরা বাদ দেই। যদি আমরা দেখি যেটা আমরা বালা জিনিস মনে করি, আমরা বালা জিনিসটা আমরা মাতমু। আর যদি আমরার গেছে বালা জিনিস কিছু থাকে না, তাহলে আমরা কিতা করমু? চুপ থাকমু। এই জিনিসটা আমরা করমু, একজনে আরকজনরে আমরা সাপোর্ট করমু, সাহায্য করমু, সহযোগিতা করমু। যতক্ষণ আমরার সুযোগ আছে সহযোগিতা করার, যতক্ষণ আমরার সুযোগ আছে সাপোর্ট করার, আমরা এই জিনিসটা করমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া আল্লাহ, মায়ার ভাই, ভালা আছইন নি? ভাই সাহেব, আমারে সময় দিতেন না আপনি। ও, অখন দিলাই, ওই দেউক্কা লাইভো আছইন আপনে, ওকা। ওই দেউক্কা লাইভো আছইন অখন। আসসালামু আলাইকুম রহমতুল্লাহ। ভালা আছইন? আজকে নাই নি? ইনশাআল্লাহ ভালা আছি, জি। আমরা এখন লাইভো আছি অইলো গিয়া, আপনে সাইডে আসেন। এখন আমরা লাইভো আছি অইলো গিয়া, আজকে নানি আমরার কয়েকজন ভাইয়ে, তারা 52 মাইল, এই ইস্ট লন্ডন মসজিদ এশার নামাজর বাদে, তারা হাঁটি হাঁটি এখন যাইরা অইলো গি কিতা, কেমব্রিজ সেন্ট্রাল মসজিদ। আপনে চিনরা তো কেমব্রিজ সেন্ট্রাল মসজিদ? Cambridge central. ইটা অইলো গি 52 মাইল। হ্যাঁ। এই 52 মাইল তারা হাঁটি হাঁটি যাওয়া আরম্ভ করছে, আমরা লাইভো দেখাইরাম। দেখাইছি তারা ও মাত্র গেছইন বাদি। মাশাআল্লাহ, মাশাআল্লাহ। কেনে জানইন নি? হ্যাঁ। টার্কি এবং সিরিয়ার মুসলমান অকলরে সাহায্য করার লাগি, ফান্ড রাইজ করার লাগিয়া। আপনার গেছে এই অনুভূতিটা কিলাখান একটু কইবা, আর লগে আপনে অখানও কইবা, যেনে আজকে তো চাইরজনর, আপনে তো ইস্ট লন্ডন মসজিদো জানাজা পড়ছইন, জি, নামাজ পড়ছইন, জি। চাইরজনর জানাজা পড়ছি। জি। এই চাইরজনে এইরকম আর বালা কাম করতা পারবা নি? না, এর চেয়ে ভালো কাজ সম্ভব না। আর সম্ভব না। কারণ তো মারা গেছে। এর চেয়ে দুনিয়াতে এর চেয়ে ভালো কাম আর সম্ভব না। আপনি একটু কইবা, আপনার নামটা কউক্কা আগে। আমার নাম মোহাম্মদ সেকেন্দ্র আলী মৃধা। আলহামদুলিল্লাহ, আপনার দেশের বাড়ি? আমার দেশের বাড়ি শরীয়তপুর নৈরা থানায়। শরীয়তপুর? হ্যাঁ, শরীয়তপুর। আচ্ছা, মাশাআল্লাহ। আমি ইটালি থেকে আসছি 2019 সনে। ওকে। আমি এই ইস্ট লন্ডন মসজিদে নামাজ পড়ি, আলহামদুলিল্লাহ। নিয়মিত মুসল্লি, আলহামদুলিল্লাহ। আল্লাহর রহমত। কিন্তু জোহর নামাজটা আমি সর্বাবস্থায় চেষ্টা করি এখানে পড়ার জন্য। আলহামদুলিল্লাহ। তার কারণ এখানে জোহর নামাজে প্রায়ই জানাজা থাকে, এই জানাজা অংশগ্রহণের জন্য আমি চেষ্টা করি। আমার বাসা থেকে এখানে মসজিদে আসতে আমার 18 মিনিট সময় লাগে। আমি চেষ্টা করি এখানে পাঁচ ওয়াক্ত নামাজ পড়ার জন্য। কয় মিনিট লাগে? 18 মিনিট সময় লাগে। 18 মিনিট। জি। আর একটা আপনারে কই, 18 মিনিট কেনে লাগে জানইন নি? হ্যাঁ। ভাইর শরীরটা কিন্তু পাওর মধ্যে অসুস্থ। আপনারা এই ভিডিও দেখছইন সিলেটি অনলাইনে, আপনারা দেখইন ভাই কিভাবে নামাজ পড়ইন, আপনারা শকড অইযিবা। যে ভাই পাও দিয়া 5 মিনিটর জাগা 18 মিনিট লাগে আটিয়া আইতে, কেনে তান পাওর মধ্যে সমস্যা। এর বাদেও এই ভাইটা জামাত মিস করে না। এই ভাইটা মসজিদো আসে, চেষ্টা করে পাঁচ ওয়াক্ত নামাজ জামাত পড়া লাগিয়া। জি, ইনশাআল্লাহ। এই বয়সে যদি এই অসুস্থ থাকার বাদে যদি এই ভাই আইয়া নামাজ পড়তে পারইন মসজিদো পাঁচ ওয়াক্ত, আপনে আমি কেনে পারবো না? আপনারার গেছে আমার এই কোয়েশ্চন, আল্লায় আপনারে পাও নিয়ামত দিছে, এই নিয়ামত বালা থাকার বাদে যদি আপনে মসজিদো আসেন না, নামাজ পড়েন না, কিয়ামতর দিন এটার জন্য জবাব দিতে হবে। বলুন আপনি, প্লিজ। ইনশাআল্লাহ, আমার জন্য দোয়া করবেন, আমি যেন সর্বাবস্থায় যেখানে মসজিদ পাঁচ ওয়াক্ত নামাজ জামাতের সাথে পড়তে পারি। আমিন। মৃত্যুর আগ পর্যন্ত যেন আমি জামাতের সাথে পড়ার জন্য চেষ্টা করব। ইনশাআল্লাহ, আমি যেন পারি, আমার জন্য সবাই দোয়া করবেন। আমিন। আমিন। জাযাকাল্লাহ খাইরান। জাযাকাল্লাহ খাইরান। আপনার লাস্ট মেসেজটা অইলো গিয়া, আজকে যেন চাইরজনর জানাজা পড়ছি, এই লোকগুলা কিন্তু আর বালা কাজ করতে পারবে না, তাদের শেষ। প্রশ্নই আসে না। আপনে আমি হাজার হাজার মানুষ এখনো দুনিয়াতে আছি, তাদের উদ্দেশ্যে কি বলবেন? আলহামদুলিল্লাহ, আল্লাহর কাছে কোটি কোটি শুকরিয়া যে আমরা এখনো এদিকে চাই, জি, বলেন, বলেন। আল্লাহ সুবহানাহু ওয়া তাআলার কাছে কোটি কোটি শুকরিয়া যে আল্লাহ সুবহানাহু ওয়া তাআলার কাছে এখনো আমরা দুনিয়া থেকে যেই ডাক চলে গেছে, আজকে চারজন জানাজা পড়ছি, তারা কিন্তু আর দুনিয়াতে একটা কলমা পড়তে পারবে না। ইয়া আল্লাহ। আমরা আল্লাহ সুবহানাহু ওয়া তাআলার কাছে শুকরিয়া আদায় করি যে আমরা ইনশাআল্লাহ এখনো বাইচা আছি। এই আল্লাহর কোরআন এবং আল্লাহর হাদিস, আল্লাহর নিয়ামত, আমরা আল্লাহর শ্বাস নিঃশ্বাস আমরা এখনো গ্রহণ করতে পারতাছি, এই জন্য আমরা শুকরিয়া আদায় করি। যারা চলে গেছে তারা আর পারবে না, আমরা ইনশাআল্লাহ আছি। ইনশাআল্লাহ যে কদিন আল্লাহ বাঁচায় রাখে ইনশাআল্লাহ চেষ্টা করবো ইনশাআল্লাহ আল্লাহর নিয়ামত এবং বরকত গ্রহণ করার জন্য। আমিন। আমিন। জাযাকাল্লাহ খাইর। জাযাকাল্লাহ খাইর। বারাকাল্লাহ। বারাকাল্লাহ। দোয়া করবেন আপনি আমার জন্য। খুব খুশি হইছি আপনার সাথে দেখা অইয়া। আপনি লাগে আমার একদম খুব পছন্দের মানুষ। আল্লাহ যেন আপনাকে নেক হায়াত দিন, সুস্থতা রাখেন। জাযাকাল্লাহ খাইর। আল্লাহ নেক হায়াত দেন। ওকে, আসসালামু আলাইকুম। দেখউক্কা, ভাইর লাগি প্লিজ দোয়া করবা, আমি আপনারারে দেখা এই দেখউক্কা, এই ভাইর ওই দেখউক্কা, পাওর মাঝে কতখান সমস্যা, ওই দেখউক্কা, আটতা পারে না ঠিক মতো, পাও টানি টানি আটা লাগে। উনি কিন্তু 5 মিনিটের জাগা হাঁটতে 18 মিনিট লাগে, 5 মিনিটের রাস্তা 18 মিনিট লাগে উনাকে মসজিদে আসতে। তারপরে কিন্তু এই মানুষটি মসজিদ মিস করেন না জামাতের সাথে নামাজ পড়ার জন্য। সুবহানাল্লাহ। এই মানুষটা যদি জামাতে এসে নামাজ পড়তা পারইন, তাহলে আপনে আমি কেনে পারতাম না? চিন্তা করউক্কা, কিয়ামতর দিন যদি আল্লায় আপনারে আমারে জিকাইন এই পাওর নিয়ামত যেনে, বুলে আপনারে পাও দেওয়া অইছিল, আপনে এই পাও কুন কামো লাগাইছইন, আপনে কিতা মসজিদো আইয়া নামাজ পড়ছিলা নি? আল্লায় আপনারে পাও দিছইন, সুস্থতা দিছইন, শরীর দিছইন, আপনে আমি কিতা মসজিদো আইছলাম নি, নামাজ পড়ছলাম নি? আল্লায় কিন্তু মনো রাখইন যেন কইছইন না নামাজ পড়ো, আল্লায় কইছইন কিতা, আকিমিস সালাহ, নামাজ এস্টাবলিশ করো। আমরা কিতা নামাজ এস্টাবলিশ কররাম নি? তো ইখান যদি আমরা করিয়া না থাকি, তাহলে আমরা যেন নামাজটারে আমরা এস্টাবলিশ করি, যাতে নামাজটা আমরা জামাতে পড়তাম পারি। অউ অইলো গি ইস্ট লন্ডন মসজিদ, আপনারারে আরেকটা এন্ট্রেন্সর ভিতর দিকে আমরা ঢুকছি, দেখাইয়া এই সাইডে যাইমু গিয়া। সো আমরা যেন এই জিনিসটা মনো করি, যাতে এই রমাদান আওয়ার আগে গিয়া যাতে আমরা নিজেরে চেঞ্জ করিলাই। আমরা যেন বার চাই না, যেনে রমাদান আওয়ার বাদে গিয়া আমরা চেঞ্জ অইমু। এই জিনিসটা লাগি যেন আমরা বার চাই না, রমাদান আওয়ার আগে যেন আমরা নিজে নিজে চেঞ্জ অই যাই, কারণ রমাদান পাইবা কি না, না কুনু গ্যারান্টি নাই। এখন পর্যন্ত আপনে আমি দুনিয়াত আছি বাঁচিয়া, এখনো আপনার আমার সুযোগ আছে এবাদত বন্দেগি করার লাগি। আউক্কা আমরা আল্লাহর গেছে চাই, আল্লাহ যাতে আমরারে বেশি বেশি করি নেক আমল করার তৌফিক দেইন, এবাদত করার তৌফিক দেইন, সুযোগ করি দেইন। এই দোয়াটা যাতে আল্লাহর গেছে বেশি করি। আসসালামু আলাইকুম। আমরা এখন আল্লাহুম্মা ইন্নী আসআলুকা মিন ফাদলিক। মসজিদ থাকি আমরা ভিতর থাকি বার অই গেছি, বিদায় লইলিমু। আপনারারে দেখাইছি, মাত, অনেক মাত মাতছি, মাতে কথায় কুনু ভুল অইলে আল্লাহর ওয়াস্তে মাফ করি দিবা, আল্লাহর ওয়াস্তে মাফ করি দিবা। আর এই মাতে কথায় ইনশাআল্লাহ অন্য সময় আরবার দেখা অইবো। আজকে আপনার লগে এই পর্যন্ত, আর রমাদানর আগে আরও দেখা অইবো লাইভো, আর নাইলে ভিডিওর মাধ্যমে আপনারারে দেখা অইবো। আর যদি দেখা না অয়, আল্লাহর ওয়াস্তে মাফ করি দিবা, একজনে আরজনরে মাফ করি দিবা, কারণ একজনে আরজনরে যদি মাফ করি দেইন, ইনশাআল্লাহ আল্লায় আপনারে মাফ করি দিবা। আজকে সিলেটি অনলাইনো একটু আগে একটা ভিডিও আপলোড করছি, আপনারা দয়া করি ভিডিওটা আপনারা শুনবা, আপনারা ইনশাআল্লাহ লাইফ চেঞ্জ অই যিবো। কারণ আল্লায় জিকাইরা যেনে আপনে কিতা আল্লাহর গেছ থাকি মাফি নিতা নি। সুবহানাল্লাহ। আর কুন আমল করলে আল্লাহর গেছে মাফি পাইবা? আমরা শেখ এই মসজিদর ইমাম এবং খতিব শেখ আব্দুল কাইয়ুম সাব তান এই টপিকটা আপনারা হুনিয়া যাইবা ইনশাআল্লাহ। তে ভালা থাকবা, মাতে কথায় ভুল অইলে মাফ করি দিবা। অন্য সময় অন্য কুনু থাকি লাইভো দেখা অইবো, দুনিয়াত দেখা না অইলে দোয়া করবা, আল্লায় যেন জান্নাতো আমরার লগে দেখা করইন। আর যারা লাইভ কমেন্ট করছইন, আর যারা কমেন্ট পড়তাম পারছি না, সকলে জাজাকাল্লাহ খাইরান। এখন জাহানা চৌধুরী দিছইন, দেখছি, জাজাকাল্লাহ খাইরান, Sylheti Online for sharing this nice live, জাজাকাল্লাহ খাইরান, বারাকাল্লাহু ফিকুম জাহানা চৌধুরী। আপনারে আরো অনেকে দেখছইন, স্বপ্নের ঢেউ থাকি আমরারে সুন্দর একটা ভালোবাসার সাইন দিছইন। স্বপ্নের ঢেউ অইলো গি আমার আর একটা পছন্দর একটা সংগঠন অইলো গি মৌলভীবাজারর মাঝে, আর সারা আস্তা বাংলাদেশর মাঝে আমি কইমু ইটা, রক্ত দেইন আমরার ভাই বইনাইন অকলে বিনা পয়সায় রক্ত দেইন, রক্ত দেওয়ার একটা সংগঠন, যেখানো ভলান্টারি ভাবে রক্ত ডোনেশন করইন। প্লিজ আপনারা এই সংগঠনর লাগি দোয়া করবা। যদি আপনারা কুনু কেউর রক্তর দরকার লাগে, আমরা সিলেটি অনলাইনো যোগাযোগ করতা পারবা, কিংবা স্বপ্নের ঢেউ ফাউন্ডেশনর লগে যোগাযোগ করতা পারবা। ইনশাআল্লাহ আপনারা রক্ত পাইবা। আপনারা কি রকমর রক্ত দরকার, তারা রক্ত দিবা। আমার ইমাম ভাইও আমার আর মায়ার ভাই, আল্লাহ হাফিজ দিছইন, জাজাকাল্লাহ খাইরান, ফি আমানিল্লাহ। ইমাম ভাই, আপনারেও সবসময় আপনে সিলেটি অনলাইনো থাকইন। আরো অনেক ভাই বইনাইন অকলে কমেন্ট করছইন, প্রত্যেকরে জাজাকাল্লাহ খাইরান। সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাকা হুয়াল গাফুরুর রহিম। লাস্ট একটা হাদিস মনো অই গেছে, জিব্বায় আমরার কইতে একবারে ইজি, জিব্বায় পড়তে একবারে ইজি, এই জিনিসটা কিন্তু কিয়ামতর দিনটা অইবো সবচেয়ে ভারি অইবো পাল্লার মাঝে। আর এই জিনিসটা অইলো গিয়া সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম। যে মানষে প্রতিদিন 100 বার পড়বা, একটা হাদিস আছে, সাগরর ফেনার পরিমাণ যদি তান গুনা থাকে, আল্লায় মাফ করি দিন। আল্লাহু আকবার। আমরা কত গুনা করি, আউক্কা প্রতিদিন সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, এই তসবিটা পড়ি, আর বাকি তসবি পড়ি। আর আরোকটা তসবি আপনারে কইয়া দেই, আল্লায় অত সহজ করি দিছইন, অত ইজি করি দিছইন, যে তসবি পড়তে আপনার টুটও লড়তো নায়, দাঁতও লড়তো নায়, খালি একটা জিনিস লড়বো, ইটা অইলো গি জিব্বা, লা ইলাহা ইল্লাল্লাহ। আপনার মুখ লাগাইয়া লড়াইয়া দেখবা, ওয়ালাইকুম আসসালাম। মুখ লড়াইয়া আপনে ভিতরে ভিতরে জিব্বা লড়াইয়া আপনে পড়তা পারবা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লায় অত ইজি করছইন কেনে, অনেক সময় মানুষ সরকাতো যদি থাকইন, হসপিটালো থাকইন, ইন্টেনসিভ কেয়ারো থাকইন, যাতে একলিস্ট লা ইলাহা ইল্লাল্লাহর জিকির পড়তা পারইন। এর লাগি আল্লায় ইজি করি দিছইন এই লা ইলাহা ইল্লাল্লাহরে। আমরা যেন কন্টিনিউ আমরার জবানে জারি রাখি লা ইলাহা ইল্লাল্লাহ, আর আল্লায় যেন মউতের সময় কালিমার সাথে আমরারে লা ইলাহা ইল্লাল্লাহ পড়ে পড়ে আমরারে মউত করইন। সো জাযাকাল্লাহ খাইরান, সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাহু হুয়াল গাফুরুর রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।